안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 코골이 수면무호흡증이 있으신 분이 있으신데요. 이 코골이 수면무호흡증의 합병증, 코골이 수면무호흡증이 어떤 문제를 일으킬까에 대해서 여러 가지 의학적인 연구가 있습니다. 예를 들어서 심장 질환을 유발한다든지, 뇌혈관 질환의 원인이 될 수 있다든지, 또 심한 낮 동안 졸음으로 사고 위험을 높인다든지, 이런 것들이 많이 알려져 있는데요. 코골이 수면무호흡증, 특히 이제 수면무호흡증의 경우에는 수면의 질을 떨어뜨립니다. 무호흡이 있을 때마다 자꾸 잠에서 깨기 때문에 그렇거든요. 그러다 보니까 긴 시간을 잔다고 하더라도 실질적으로 잔 시간은 줄어들고, 특히 이제 깊은 잠이 줄어드는 게 문제지요. 수면무호흡증과 이 치매의 관계가 여기서 생기는 겁니다. 우선 치매의 원인과 관련해서 여러 가지 연구가 있는데요. 그 중에 깊은 잠을 못 자면 우리 뇌에 독성 물질, 그러니까 노폐물이죠. 이런 게 이제 쌓이게 되고 그 물질이 뇌세포를 파괴해서 치매 발병 위험이 높아진다. 이렇게 요즘 이제 설명을 하고 있습니다. 즉 수면 부족이 치매의 원인이 될 수 있다라고 얘기를 하는 건데요. 그러면 이제 수면 부족을 유발할 수 있는 대부분의 상태는 치매의 원인이 될 수 있겠죠. 그 중에 이제 하나가 코골이 수면무호흡증입니다. 제가 코골이 수면무호흡증이라고 얘기하는 거는 대부분의 사람들한테는 이제 코골이가 익숙하죠. 옆에 사람이 이제 코를 골면서 소리가 내면 코를 고는구나 이렇게 이제 알게 되는데, 한편 코를 고시는 분들의 상당수에서 자다가 숨을 멈추는 수면무호흡이 따라 나옵니다. 그러니까 이제 코골이 수면무호흡증, 우리가 같이 연결해서 이제 부르고 응급을 하게 되는 것이죠. 코골이 수면무호흡증은 수면 부족을 유발해서 치매의 원인이 될 수 있습니다. 그래서 코골이 수면무호흡증에 대해서 이제 정확히 평가를 하고 그게 맞는 이제 치료를 하는 것이 필요하죠. 치료 방법으로는 수술적인 치료 외에도 양압기를 이용한 치료, 또 체중을 줄이는 거, 옆으로 누워서 주무시는 거 등 이제 있을 수 있습니다. 어떻든 치매와 수면 부족이 관련이 된다는 점, 수면 부족을 유발할 수 있는 대부분의 상태가 원인이 될 수 있다는 점 아시고, 또 수면의 질과 양에 관심을 가져보시기 바랍니다. 감사합니다.